และจึงเว้าอยู่ตลอดเกี่ยวกับว่า คนเฮาสิป่วยในระยะอายุ 30 กว่าปีขึ้นมาฮอด 50 ถ้าตายก็ตายเลย ถ้าบ่ตายก็แค่ดึงกันไว้ในการว่าสิได้ยังสิมีโอกาสมาฝึกหัดปฏิบัติธรรมแก่ตนเองบ่นะ เพราะความลึกลับซับซ้อนในเรื่องของกรรมนี่ มันเป็นเรื่องที่อธิบายยาก เป็นเรื่องที่ต้องควรใส่ใจ คือว่าแล้วมันหาคนอธิบายยากกะเด้ ในความละเอียดซับซ้อนของคำว่าเรื่องของกรรม มันเป็นอจินไตย หมายถึงว่าเป็นสิ่งที่บ่ควรคิดหาต้นเหตุอิหยังกับมันมากมายดอก เพราะการให้ผลของกรรม ให้ชาตินี้ก็มี ให้วันนี้ ให้ขณะนี้ก็มี ให้พรุ่งนี้ เดือนหน้า ปีหน้า แม้กระทั่งชาติหน้า หรือภพหน้า อสงไขยหน้า เป็นจั่งซี้แหม มันบ่ธรรมดาเด้ ถ้าเฮา บัดนี้เฮาสั่งสมเฉพาะที่มันเป็นบุญ คือความสงบเย็นของเฮาเอง บุญคือความสงบเย็น อันเกิดจากการให้ทานมั่ง อันเกิดจากการตั้งจิตเจตนาในการรักษาศีลมั่ง อันเกิดจากการใคร่ครวญพิจารณาเรื่องราวต่างๆ ในความทุกข์ ในเหตุผลความเห็นแก่ตัวของไผของมันมั่ง แล้วก็มันเกิดความสงบลงมาได้ นั่นแหละจึงบอกว่า กุศลัสสูปสัมปทา สะจิตตะปริโยทปนัง ตัวนี้ ว่าคิดให้มันรอบคอบ เอิ้นว่าสั่งสมบุญกุศล พยายามสั่งสมบุญกุศลเอาไว้ เพราะบุญกุศลตัวนี้สิเป็นเครื่องไถ่ถอน ไถ่ถอน ว่าคำว่าขันธ์ห้านี่ เป็นภาชนะรองรับกรรมเก่า ผลของกรรมเก่าเด้ อันเกิดจากการเจ็บไข้ได้ป่วย นี่ก็อย่างหนึ่ง เห็นบ่ บางคนก็แม่นว่าแค่เจ็บไข้ได้ป่วย ในเสียเวลาจะทำมาหากิน หรือเจ็บหรือปวด บางคนก็เสียอวัยวะพร้อมเด้ แขนขาขาด แข้วหักออก โอ้ย มันมีหลายอย่างโพดดอก ก็สิเว้ามา แต่ว่าถ้าพวกเฮานั่นน่ะ สั่งสมบุญ บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการรักษาศีลนี่คือตอนนี้เฮาบ่หาแต่ว่าเฮารักษาก็ได้ มันก็รักษาของมันเอง บุญอันเกิดจากการสวดมนต์สาธยายธรรมคำสอนพุทธเจ้า จั่งซี้ ล้วนแล้วแต่เป็นการที่ส่งบุญ ที่เฮาเกิดความสงบแล้ว ส่งผลทานบุญกุศลกรรมดี ออกไปเพื่อแก้ไขปลายเหตุ ปลายเหตุที่พวกเฮาเฮ็ดมาแล้ว ต้นเหตุคือปัจจุบันนี้ แต่ว่าพุ้น ปลายเหตุที่เฮาเฮ็ดมาแล้ว เฮาก็บ่รู้คือกันว่าเฮ็ดชาติใด บ่รู้ว่าเฮ็ดกับไผแน่ มันจื่อบ่ได้ ก็เลยว่าเวลาเฮามาทำทาน ทานก็อย่าไปแลกของ ทานให้มันเกิดเป็นบุญ ให้มันเกิดความสงบ เวลาเฮาให้ทานสิ่งใดก็แล้วแต่นี่ ให้อุทิศนะ ผลทาน ขอผลทานบุญกุศลกรรมดีนี่ ที่ข้าพเจ้ากระทำมาแล้วนี่ ตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงมีแด่มารดาบิดาข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรข้าพเจ้า แล้วก็ผูกมิตรกับทั่วไปอีก ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี เนี่ย เฮาเว้าส่ำนี้แหละ บ่ต้องไปอย่างอื่นอีกดอก เนี่ย แต่เฮาเฮ็ดดูเข้าดูเข้า โรคภัยไข้เจ็บ บางอย่างที่จะเป็นก็ไม่เป็น หายไปเลย ที่เป็นอยู่ก็ค่อยๆ ทุเลาเบาบางลงนะ บางอย่างที่ว่าจะถึงขั้นเสียชีวิต แต่ว่าก็แค่ไม่ได้เสียชีวิต แต่เสียเฉพาะทรัพย์สิน อย่างเช่นรถชนกัน คนพวกนั้นน่ะ สมมติว่าผลกรรมมันให้ผลแล้ว คือต้องตายแน่ แต่ว่านี่เพิ่นสั่งสมบุญของเพิ่นไป ของเพิ่นไป ถึงเวลาที่เจ้ากรรมนายเวรมา ซึ่งอกุศลกรรมมัน เวลามันให้ผล ตัวเองเฮ็ดเองล่ะ ตัวเจ้ากรรมนายเวรจริงๆ นั่นน่ะ มันบ่มาดอก รู้จักบ่ แต่ว่าผลการกระทำของตัวเอง เมื่อถึงเวลามันให้ผลซึ่งกันและกัน แต่ว่ามันนี่ บุญจึงเป็นเครื่องเกราะป้องกันให้ตัวเอง รถชนกันตุ้ม รถนี่เสียหาย ยับเยิน แต่คนบ่เป็นหยัง อันนั้นแหละจึงบอกว่ามันสิรักษามันเอง เอิ้นว่าเฮ็ดไปเถอะ บุญนี่สิเกิดเป็นฤทธิ์เครื่องปกป้องคุ้มครอง ทำให้เกิดความสำเร็จในตัวเองได้ สำเร็จคือรักษาชีวิตตัวเองได้นั่นเอง หันหาไม่ได้ดอก อันของนอกกายนั่นน่ะ มันหาไม่ได้ แต่ถ้ามีชีวิตอยู่นี่น่ะ มีชีวิตอยู่มันก็หาไม่ได้ทั้งเบิดนั่นแหละ จึงว่าบุญนี่แหละที่เป็นเครื่องเกราะป้องกันตัวเอง กุศลคือความชาญฉลาดในการหาวิธีออกจากทุกข์ นั่นแหละ เอิ้นว่าบุญกุศล บ่ทุกคนน่ะ มันก็แค่หากินไปซ้ำตายเท่านั้นแหละ ก็บอกว่าเข้าวัดแหน่ มาฟังธรรมแหน่ มาสวดมนต์แหน่ มาปฏิบัติธรรมแหน่ ให้ทานแหน่ ก็ว่าไป เพื่อสิชดเชยชดใช้ต่างๆ ที่เฮาบ่ฮู้ว่าเฮาเฮ็ดมายามใด